హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారండి? సమ్మర్ వేడిగా ఉంది, ఇంకో పక్క లాక్డౌన్ ఉంది. సో ఇంట్లోనే ఉంటారు, రెస్టారెంట్లు లేవు కాబట్టి. హైదరాబాద్లో ఫేమస్ దమ్ కిచిడి తెలుసు కదా అందరికీ. అది ఎలా తయారు చేసుకోవాలో చూద్దాం పదండి. ఇది లైట్గా ఉంటుంది, డైట్ కూడా చాలా మంచిది. ఇప్పుడు మనం హైదరాబాద్ దమ్ కిచిడి చేస్తున్నాం కదా, దానికి ఏంటంటే నేను చిన్న కుక్కర్ పెట్టుకున్నాను. తర్వాత గీ వేస్తున్నాను, కిచిడి కాబట్టి గీ వేస్తే చాలా బాగుంటుంది కదా ఇది. అది వేడెక్కిపోయిన తర్వాత దాంట్లో ఆనియన్స్, గ్రీన్ చిల్లీ వేస్తున్నాను. ఇది కొంచెం ఫ్రై అయ్యే వరకు వేయించుకున్నాం అనమాట. తర్వాత దాల్చిన చెక్క, సినిమన్ స్టిక్, క్లౌస్, కార్డమమ్స్, షాజీరా వేస్తున్నాను అనమాట. తర్వాత బిర్యానీ లీఫ్, బే లీఫ్స్ అంటారు కదా అది. తర్వాత మింట్ లీవ్స్, అలాగే కొరియాండర్ లీవ్స్ వేస్తున్నాను. ఇది వేస్తే మంచి అరోమా వస్తుంది. అలాగే కొంచెం టర్మరిక్ పౌడర్, ఇందులో మనం వేరే రెడ్ చిల్లీ పౌడర్ వేయమన్నమాట, అందుకని చూసుకొని సాల్ట్ వేసుకోవాలి. నాకైతే ఈ సాల్ట్ కరెక్ట్గా సరిపోతుంది. ఇప్పుడు మనం ఆల్రెడీ హాఫ్ అన్ అవర్ నానబెట్టుకున్న మసూర్ దాల్, రైస్ ఉంది, ఇది కూడా వేసేసి కొంచెం ఇలా టర్న్ చేసేసుకుందాము. అన్నీ మిక్స్ అవుతాయి కదా అప్పుడు. ఇవి ఇందాక వీటిని మనం సోక్ చేసుకున్న వాటర్ అనమాట, దాన్ని వేస్ట్ చేసుకోవడం ఎందుకు, ఇందులోనే వేసేసుకుందాం. ఇప్పుడు దీన్ని లో ఫ్లేమ్లో పెట్టి కుక్ చేసుకుందాము. మనం ఇప్పుడు దమ్ కిచిడి చేస్తున్నాం కదా, ఆ దమ్ అంతా బయటకు వెళ్ళిపోకుండా ఉండాలంటే ఏం చేయాలంటే ఒక చిన్న చిట్కా అన్నమాట ఇది. ఈజీ మెథడ్ కూడా. మన నాప్కిన్స్ ఉంటాయి కదా, ఇవి టిష్యూ పేపర్స్, వీటిని ఇలా పెట్టేసుకోవాలి. పెట్టేసుకొని దీనిపైన కొంచెం వాటర్ ఇలా జస్ట్ వాటర్ ఇలా స్ప్రింకిల్ చేయాలన్నమాట, అంతే, ఎక్కువ కూడా అక్కర్లేదు. ఇప్పుడు దీనిపైన లిడ్ పెట్టేసుకోవడమే, ఒక 5 మినిట్స్ ఉంచుకొని స్టవ్ ఆఫ్ చేసేసుకోవడమే. చూసారా ఫ్రెండ్స్, మన హైదరాబాద్ దమ్ కిచిడి రెడీ అయిపోయింది. దీన్ని సర్వింగ్ బౌల్లో తీసుకొని సర్వ్ చేసేసుకున్నాను. చూసారా ఫ్రెండ్స్, హైదరాబాద్ దమ్ కిచిడి ఎలా తయారు చేయాలో మీకు కనుక నచ్చినట్టయితే మీరు కూడా ఇంట్లో తయారు చేసుకుని ఎంజాయ్ చేయండి. నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే న్యూగా ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ ఐకాన్ మాత్రం ప్రెస్ చేయడం మర్చిపోద్దు.